ไอ้บีอ่ะก่อนตัวไม้กูเลยบอกมาไม่ได้แย่นี่อ๋อไม้กูเลยบอกมาไม่ได้แย่พี่อ่ะตัวปอกยาเนี่ยปอกชะไล่ได้ห่าไม้นิ้งกระโหลกนี้ขึ้นโอ้เป็นลงมาซ่านะเปี่ยวว่ะไดด้าคุณน่ะတော့ကျွန်တော်အထဲထဲမှာအေးလူပြောတာဗောလေခုကြတော့ပြင်ထွက်လာပြင်မှာအေးချမ်းချမ်းပြန်ပြောဟုတ်နော်ညစကားဝိုင်းဆိုတဲ့အတိုင်းညဘက်လေးလို့တော့ဘာဖြစ်ဖြစ်เนาะစိတ်လဲချမ်းသာတယ်ဟုတ်တယ်ပြင်အဲ့လိုတိတ်တိတ်ဆိတ်ဆိတ်လေးနဲ့ဆိုတော့ပြောလို့လည်းကောင်းအဲဒါခုနကတော့ကျွန်တော်ပြောသင်းတဲ့အကြောင်းအရာတွေလည်းအများကြီးပါတယ်ဗောနော်အခုလည်းကျွန်တော်ဒီခြေလင်းမှာဆိုရင်တော့ကြုံရရရှိအစေရအဓိကဘာလဲဆိုတော့အဲ့လိုလူတက်ပို့ပြီးတော့အော်ဒီအရာဝတ္ထုတွေပစ္စည်းတွေပေါ့နော်ကြီးကြက်ကန်းတန်းပစ္စည်းတွေလက်နက်တွေဆိုင်တို့ဆိုလဲဒါလေရင်နေဆက်ပစ္စည်းတွေပေါ့နော်ဟုတ်ကဲ့အဲ့လိုဟာတွေကိုပို့တန်ဖို့ထားတဲ့ဖြစ်စဉ်တွေပါရှိလားဟုတ်လူကိုခင်မဆိုင်ဘူးဗျာဒါပြောချင်တာဟုတ်ဟုတ်ဟုတ်အဲ့အဲ့လိုမျိုးရှိလားရှိတယ်ပေါ့နော်ဟိုဒီဒါရှိတယ်ဆိုတော့အခုကျွန်တော်တို့ဟိုအရင်တော့နဲ့အခုနောက်ပိုင်းပေါ့အခုနောက်ပိုင်းကျတော့ဒီအဲအုံမှုတွေပေါ့လေရင်ခုန S7 အုံမှုတို့မစ်29အုံမှုတို့အဲနောက်တစ်ခုကကျွန်တော်တို့เออ Y8 อုပ်มูรัวอะดิตัดไล่เลยสิจี้ไล่ได้ดิอုပ်ตะอုပ်มาเบ้ไปตัวเบ้กองกระโจกระโจกระจองเลยสออืมตี้เลยสอยินตัวตะชู่จ่อเป้ไม่ตัดดอกอ๋อดิกองเป้ไม่ตัดดอกเว้ยเนี่ยที่อีหยาชื่อเป้ไม่ตัดดอกเว้ยเนี่ยตะชาข้องเซมบ่บุยอ่ะอ๋อตะชาคุณน่ะโหตัดเยโดตะชู่โหจองทိုးได้เนี่ยမျိုးดิปู่ไปได้บ่บ้าจองเลยสอตัวก็เลียนเป็ดจาหมู่ตะคู่คู่ผิดเป็นสอดิอုပ်มูอ่ะตัวนักคาลောက်ผิดเลยส่วนตูดีอုံมูอ่ะโบยอ่ะตัวโปรโมชั่นเนี่ยตูไม่ตัดหรอกอู้มาตุบมูยันเนี่ยโบมูยไม่ผิดหรอกไม่ผิดหรอกดิเอาเนี่ยตรุเนี่ยยาตู้อู้อธิไข่ไม่คันไม่คันเนาะเว้ยเนี่ยเจอมาไอ้คุณน่ะกระโจกระจองไปดอฤาไปเลยส่วนจองโทท่าราบ่ตัดอ๋องเลยเต็มไปดอนอกบ้านอ่ะบลูผิดล่ะเลยส่วนตะคุกๆโหโหเลนแอซิเดนท์ผิดเลยส่วนปฐมาซงซะเมยดาเลนบาผิดตัวเลยตระอ่ะลีนบาผิดตัวเลยลีนบาผิดตัวเลยสอเย็นมีดิลูเตตัวล่ะบาญาลูเย็นมาเมยโหเย็นตัวก็มีดิโหยอ่ะโหเย็นตัวจนจ่มแก่ได้คุณน่ะบုံมุ้ยจ่อลิ้นอู้รู้บาโหสอยเสร็จเสร็จขึ้นมาได้โหนะลีนแอซิเดนท์ตะคุกผิดตัวเลยสอเนี่ยเอาเนวินอ๋อลูที่ไข่หมูผิดล่ะลูที่ไข่หมูไม่ผิดบาบုံมุ้ยอ่ะเอ๊ะสุบิดาตู้เอาลีนโหยอ่ะมีหลองลงมากตัวเราบาเว้ยผิดนี่ข้าวเล้ก็ไม่ชื่ออ่ะโหโหเย็นเนาะดาเย็นเนาะโหบ่มุ้ยจ่อเล่นอู้รู้บ่าซออะคือเราเรดแดนตั้วอีอานามาตั้งเงินเนี่ยมาจาบาบีตั้วดาเนาะไอ้หลูหลูนี่จ่อတော့ปิ๊ซี้โหตําบงมาทาอูหลูเว้ยตําบงทาอะคือนอกบ้านหลูนี่อ่ะหลูตําบงมาทาอูปิ๊ซี้เว้ยปิ๊ซี้เว้ยซัดปิ๊ซี้ตะคูชูยิ้มพี่ซอเนี่ยเอานาโบดาเปลี่ยนดาတော့จองโทคันทันคันแล้วเช่นคุณน่ะไฟล์นี่บาดิเป้ไม่ตัดတော့เว้ยเนี่ยอันโนจองทุบไปว้าเดี๋ยวป่าออกมาหลุดออกหอดลงว่าตะลั้นไม่ชื่ออ๋องอ่ะใช่โพสเตอร์นี่ว่าล้วนไปล่ะอ๋อู้มาตะคุกๆเจ้าปะเต็งมาส่วนโบยอ่ะผิดฟูเลยอ๋อที่ป้ายลงอ่ะจองพี่รอเบ้งเต็งไปล่ะอ๋อเบ้งเต็งไปรอที่อုံมูอ่ะหัวผิดรอที่ไอ้ที่หัวพอป้ายลงเหย็ดตัวบ่ารอดีลิงตู้ม้าแม่ลิงไม่ชื่อแต่ตัดမျိုးโพสเตอร์ล้วนไปตะเมปู่ผิดล่ะปู่ผิดล่ะปู่ผิดพี่รอตู้เนี่ยยารู้อ่ะซะအဲ့လိုမျိုးမတက်အောင်တမင်လုပ်ပြတော့လေမောင်းခွင့်အောင်မှာဟိုကမှဖြစ်ဖိုင်နေအဲ့လိုလူမျိုးတွေကတဖြည်းဖြည်းနဲ့လေထဲမှာခုနကတော့ရက်တောက်ပြီးဟိုစိတ်တက်ပိုင်းဆိုင်ရလေဟိုကဖြစ်တဲ့လူတွေရှိတယ်ဒါလူလေထဲမှာကျောင်းဒီမှာဆိုရင်ဘာလဲဆိုတော့ဟိုကတော့အဓိကမိုင်းဖြစ်စင်နေဖြစ်တဲ့ဟာတွေမှာလေဟုတ်ဟုတ်အဓိကအဲ့လိုမျိုးတွေတော့တွေ့ရတယ်ဗျာဟုတ်ပြီးတော့လက်နက်ခဲရန်ကိစ္စတွေမှာတော့တွေ့ရဟုတ်မိုင်းဖြစ်စင်ကြဘယ်လိုလဲဆိုတော့ထားပါတော့ဆရာကြီးကျောင်းမမရပါတော့ဗောဇဲကူတွင်ဝင်ရတဲ့ချိန်ကဗောဇဲကူကအရန်ကြမ်းတာပြောကြမ်းတခြားကြောင့်ကြမ်းတာပေါ့အဲ့လိုမိုင်းဖြစ်စင်နေကြမ်းဟုတ်မိုင်းကအရန်ပေါ်တာဟုတ်အရန်ပေါ်တာအဲဒီငင်းငင်းယူကစားအဲ့ချိန်ငင်းငင်းယူကစားကျွန်တော်ပြန်ဆင်းခဲ့နေကြငင်းငင်းယူတဲ့ပုံစံမျိုးဖြစ်လာပါဗျာဟုတ်ကဲ့အဲ့ဖြစ်တဲ့ချိန်မှာဒီမိုင်းနေပြန်ပေါ်ကြပြန်ပေါ်တော့အဲ့လိုပေါ့ဒီ KNU ဘက်ကနေပြီးတော့မိုင်းပြန်ပေါ်ပြီးတဲ့တဖွဲ့ပေါ့နော်ကျွန်တော်ကလမ်းကြောင်းထိုးနေနေတွေ့ဟုတ်ဟုတ်ပြောတော့မိုင်းရှာစမ်းနဲ့ရှာနေရောရှာနေချင်းအကြောင်းမေးတော့ဟာဗတ်တီရောနော်မန်တူဒါ GNU ဘက်ကပဲဒါပေမဲ့အဲ့ချိန်မှာငင်းငယ်ယူထားရတယ်ပေါ့နော်အဲ့ဒါကြောင့်ဟိုသူ့မေးကြအောင်ဟာဘာကြီးလုံးလာမိုင်းနေလိုက်ရှာပေးနေရပေါ့နော်ဟာဗတ်တီအာမို့ဘူးတဲ့ဟို तू ထောင်ခဲ့တဲ့မိုင်းရင် तू ပြန်လိုက်ရှာပေးတယ်ပေါ့နော်ပြန်ဖို့ပေးတယ်ပေါ့နော်အဲ့ကျွန်တော်ဒါကြီးကြအောင်ကျွန်တော်ကလေဟာအဲ့ကျေးဇူးတင်လိုက်တာပေါ့နော်နောက်ဆိုကျွန်တော်တို့တွေ့ရနေရအိတ်လို့ရပြီဘာညာဟာမလုပ်တဲ့မလုပ်တဲ့တဲ့
ูตูถองแก่แต่ไม้หนองมาตูมันแน่มั่นมีเอาไล่ชานี่อ๋อตูอ้ายอีถองแก่ล่ะวะเนาะอ้ายอีถองแก่ตูถองแน่แต่ไม้หนองมาจนช่วยสู่มันมั่นมีอยู่บ่เนาะกูมั่นมีตลอดไล่ชาไปเนี่ยบ่เนาะกูโกตองมากูเปลี่ยนเน้นนี่มีล่ะไม่ดีอยู่บ่เนาะอะไรอยู่อะจ้ะตะตะช้าตูฤเลยสู้ตัวตรุโลเวตะชาดิเกียนเนี่ยอภเฝ่ดิละถองแก่ดาดิชื่อแม่บ่เนาะชื่อแม่สัวดิแลนจองนี่ดิสิสิงกุยนี่แลผิดเด้บ่เนาะไอ้มาหลูตูไม่ชื่ออือสิตัดตั่วจิเวยื่อไปถองดาละถองดาสัวจ้ะรออกုံลงอ่ะแชร์ถองดาบ่เปียวอ่ะเนี่ยมาชูสวยตัวดินิ้งนิ้งไม้กูเนี่ยตะตะโอเคพี่เองคุณน่ะโหลดาอะตะต้วยแม่ดิโรนิดาตะตะตัวไอ้หลูชิ้น2ชิ้นเนี่ยปลายนะลงเนี่ยลาพี่โอ่งไล่จิ้นไล่ถองดาชื่อดิอ๋อไอ้หลูเซนแน่ฉี่ยาแน่ฉี่ไอ้หลูถองดาชื่ออะจ้ะตูเปียวตัวตู้เดียวแท้ถองน่ะบ่ฮู้เจนเนตฤดิมาถองแก่ดาฮะอะเจนเนตฤดิแลชิงค้านบ่ฮะเจนเนตฤดิแลชั่วเตโกมีเออตรุถองแก่ไม้นี่ဆိုแล้วตูแลไม่ติบ่อะจ้ะอายายเว้ยบ่อะจ้ะไอ้ละမျိုးเนี่ยกวินပြောอ่ะจองว่าบล็อกตองဆိုแล้วสว่าตะจองโดยเสียอ่ะตัวโอเคนี่บ่อแซกโชล่า60ตันมัวนี่ตัดไปบ่เนาะถ้าจาสแกนนี่ตัดไปหมูเต้โดเปียนไอ้เปียนเบี้ยโดบ่ารู้ไอ้กระดาโดไอ้สแกนนี่สัดตัดไปสว่าเนี่ยตัวเราတို့ဘာပဲပြောလဲဆိုတော့တမညွှန်ကြားချက်ပေးတာလမ်းပေါ်မှာအိတ်လမ်းပေါ်မှာစားလမ်းပေါ်မှာအိနာတက်ဟုတ်အဲ့အိနာတက်ချင်းပေါပေါပြားလေးနဲ့လမ်းပေါ်နေကျင်းတူးနားလည်းချင်းမှာအိနာတက်ပြင်ပြန်ဖုံးခဲ့အိနာနေနောက်တစ်ခေါက်လာတယ်ထမင်းစားနေစားနေရတာမသိဘူးအိလာအဲ့ပေါ်မှာပဲကြောပွဲခေါင်းပြီးအိတ်တဲမှုတွေကစားအိုက်တယ်ဘာလို့ဆိုလမ်းပခုံးလေးပေါ်နင်းလိုက်တာနဲ့မိုင်းလမ်းပခုံးပေါ်နင်းလိုက်တာနဲ့မိုင်းလုံးဝအဲ့လိုပုံစံမျိုးဖြစ်တော့အဲ့လိုတွင်မျိုးပါဗျာကျောင်းမိုင်းရှာဇက်တွေအရေးကြီးဟုတ်တယ်မိုင်းရှာဇက်တွေအရေးကြီးဒါပေမဲ့မိုင်းရှာဇက်ကအဘလိုဟာမျိုးကိုကျောင်းသုံးပါလဲဆိုတော့တရုတ်ကနေဝယ်ထားဟုတ်အဲမိုင်းရှာဇက်တကယ်တမ်းအဲ့မိုင်းရှာဇက်ကမိုင်းတိတဲ့ရှာဖို့အတွက်လုပ်ထားတဲ့ဆက်မဟုတ်ဟုတ်ကဲ့တတ်ထုရှာသူတို့စီမှာဆိုရင်ဒါရွှေတို့ဒါအဖိုးကြီးအဖိုးတန်တတ်ထုပါညာအဲ့လိုမျိုးရှာတဲ့ဟာမျိုးဟုတ်ကဲ့အဲ့လိုဟာမျိုးမှာကျောင်းကအဲ့ဟာကိုဝယ်ပြီးကျွန်တော်စီမှာမိုင်းလာရှာอ๋อมาชาไอ้กองกาแฟเมกก็ตุ่ยแล้วอ่อเลยจีซันคนตุ่ยแล้วอ่อเลยวาจุตุ่ยแล้วอ่อเลยครับไอ้ไอ้เหล่านี้ไม่ก้าวไม่กั้นบ่เนาะไม่ก้าวไม่กั้นไอ้พวกปုံสันမျိုးมาเราไม้ผิดสินนี่ตะอาผิดอ่ะอ๋อตะอาผิดได้ปิ่มมาตัวชีดั้นถั่วมั้ยဆိုရင်ဒါจองว่าไอ้ตัวเราสิจ้อง1นิดပြီးရင်ตะควဲ1นิดบ่เนาะตัวสิจ้อง1นิดก็တော့เต็มมูดุเต็มมูบ่ไอ้ตะควဲ1นิดก็ตะควဲมู2หยกไอ้หลุทาပြီးတော့ตั้วได้คามาไม้ชาแซกก็อလုံးเล่าไม่ย่าได้หาดิอ๋อฮะสิจ้องจ้องออกมาตะลงไอ้เฉยมาแตนมูเนี่ยก็ตัวรู้สิจ้องด้วยมันชาจะอยู่ดูแตนมูก็อยู่ฮะจันเนี่ยตะควยอยู่แต่แม้ตะสุตะควยอ่ะนี่คว่แถวตัวได้ตะสุโลอเส้นမျိုးจ้ะไม่เบ้တော့ไม่เบ้တော့ไม่ย่าတော့ตะเกซุตาเนี่ยเยจีတယ်ဟုတ်ကဲ့ဒါဒါပေမဲ့ไอ้โลหาမျိုးကိုตัวอ่ะไม่ဖြည့်ซี้ไปဟုတ်လူတွေเนี่ยပဲလူတွေเนี่ยပဲบาเลาะอ่ะมันชาจิตတွေเนี่ยมันชาซูတွေเนี่ยสิ้นเนี่ยเสียอีเนาะสิ้นเนี่ยเสียอีหาเสียตลอดสิ้นนี่บ่ก่อนจ้ะไอ้กวนมาตลอดงูจิอ๋อบ่รู้ลูกฉิยောက်တော့บ่เลยเนาะไอ้แท้กูซูด่าကျောင်းပွင့်လင်းရာသီရောက်ပြီဆိုရင်လမ်းနဲ့ထိုးကြဟုတ်ရိတ်ခါပုံကြဟုတ်ဒါတို့လုံနေကြထုံးစံပေါ့နော်ပွင့်လင်းရာသီရောက်ပြီဆိုရင်ဒိုးစားတွေဘဖိုးနေနဲ့ဟာလမ်းနေထိုးတယ်အဲ့လိုထိုးတဲ့အချိန်မှာကျောင်းကဘာကြုံရလဲဆိုတော့ကျောင်းကအဲ့ဒိုးစားလုံချုံရေးလိုက်ရတခါဒီ7 D8 အဲ့လိုမျိုးလုံချုံရေးလိုက်ရလိုက်ရချိန်ကျောင်းကစစ်ကြောင်း1က8စစ်ကြောင်း2ကနောက်ဒါမှမဟုတ်လဲစစ်ကြောင်း2က8စစ်ကြောင်း1ကနောက်အဲ့ဒိုးစားကြီးရဲ့လုံချုံရေးလိုက်ရဟုတ်အဲ့မှာကျွန်တော်တို့ထပ်ပို့ဆိုးတဲ့ကောင်တွေက B တွေစစ်မြေပြင် engineer မိုင်းရှာရတဲ့ကောင်တွေဟုတ်တယ်အဲ့ဖွဲ့တွေကဘလို့မိုင်းရှာလဲဆိုတော့ခုနကလည်းမိုင်းရှာဆက်တွေပြီးထားတဲ့ဟာခုနကလည်းမကောင်းတဲ့ဟာချို့ကဒါပြင်လို့မရတဲ့ဟာချို့ကြတော့လေဟိုမကောင်းတကောင်းပုံစံမျိုးအဲတချို့ဟာကြတော့လေဒါရှေ့တန်းရောက်တော့ပြတ်သွားတော့ပြင်လို့မလွယ်တော့အဲ့လိုအခြေအနေမျိုးကြတော့သူကဒီဒိုးစာကြီးတွေမိုင်းမထိဖို့ပဲသူက view site ဒီ7ကြီးတွေ DA ကြီးတွေနေမိုင်းမနေဘူးကားမိုင်းမနေဘူးဟောအဲ့လိုမျိုးပဲ view site view site တော့အဲ့ကောင်ကြီးတွေကိုမိုင်းရှင်းပေးဖို့အတွက်ကိုအမှန်တကယ်ကဗျာလမ်းကြောင်းထိုးပြီဆိုတဲ့အချိန်မှာလူတွေကအသက်ပါလာတယ်ဟုတ်တယ်ไอ้โลหะမျိုးตั่วกูตัวบาเนี่ยยิงไล่เลยตัวไอ้โดซาอีดิดิไม้ไม่ที่วะตั่วโดซาตั้วแม้ลั้นจองตะชอกกูบีอ่ะก่อนเลยชื่ออ่ะนี่ปอกยาเนี่ยปอกไว้อ๋อใส่เปียเสร็จเลยปอกยาเนี่ยปอกไม้ชาอ่ะอ๋อดาตะเกะๆเนาะบลูแล้วตัวดาดาโดซาตั้วแม้ลั้นเฉิงๆเฉิงจ่าแม้เนี่ยวะโอเคไอ้เนี่ยตะชอกกูตัวปอกยาเนี่ยปอกตัวโหเว้ยดิบะอ๋อปอกยาเนี่ยปอกพี่แล้วไม้ชาเนาะไอ้ไม้ชาชาพี่แล้วตัวชินๆๆๆไอ้ลูกตัวปีมาโดซาไอ้ลูกตัดอ๋อตัวจ้ะอำนาญเกรันပြောเองโดซาก็โอ้นีมายอะเต้หลอกกูไม่ใส่อ่ะครับพุ่พุ่ไปหนีตัวเออไอ้กองนี่นีนเปียนีมายจองหลู6รอบเป็ดได้นีมายเนี่ยโดซานีนไล่ไปซะพุ่พุ่ไปหนีอ่ะเออบ่าไม่ผิดตะแกก้ามันจะมาซะกวยล่ะก้ามันจะมาตะแกแลถองเลยไอ้เป้มาครับแต่แม้คุณน่ะหลูฤเนี่ยยินล่ะหลูฤเนี่ยยินล่ะยินแล้วเฉยจองตลอดซู้ๆฤจ่มอูเลยบีอ่ะเตี่ยวส่วนดา तू บลูรองผิดตัวแล้วสัวจ้องใช้จาบุลาไม่ดีสะตัดมาเปียวเนี่ยชื่อฮังกอตะลุงสาเราไม่อยากอูสุดเลยหาติอ๋อๆนี่ล่ะโซดา
ตู้ตะจูได้คําหางก็ตะลงซาเราไม่เอาอยู่สว่าสิอ๋ออ่ะบาเลยสว่าตัวดีโดซาลั้นจ้องออกมาคุณน่ะเลยปอกเปียนได้ปอกไปมันชิ้นอ่ะอ๋อมันชิ้นในเฉยมาไอ้แบบมาถองน่ะตัวมันกูเลยอ่ะสิตักก็นิ้วมั้ยหลุมไม่รู้สิตักก็กามั้ยส่วนตัวตะคู่เลยเว้ยดิกูเลยตะคู่เลยเว้ยอะล่ะโอ้ดึงจ้าในเนี่ยมาถองเลยหญึกเว้ยอ๋อไอ้อยู่ไอ้แบบมาจะอะล่ะไม่รู้ตัวมันกูเลยยันแท้ท่าเลยยันบ้งนี่อ่ะไฟออกติดๆมาอืมกาตั้วให้ไฟออกติดๆลั้นอะเลกองอีป่ออ๋อตู้เนี่ยนิ้วคลุกก็กาบิ้งอ่ะออกอ๋อกาบิ้งอ่ะอ๋ออืมเออแล้วจ้ะตัวกาบิ้งอ่ะนิ้วคลุกก็นิ้วไล่ไปเสร็จเฉยมาไม้กูเลยอ่ะอู้ทาบ่ไฟออกก็นี่กวยไฟออกก็นี่กวยอ๋อซาวันดีดาอะไรอ่ะพี่ยันโห่แช่แท้ล่ะโหเนาะงากันบုံนี่ปีบาบายเป็ดดิไอ้โหลนี่มาแท้ล่ะอ๋อกูก็ปะเสร็จจริงจุ้ยนี่อี้จี้ดิဖြစ်သွားดี7นี่ D8 นี่ษาดิဖြစ်သွားอันตรายโอเคไอ้หลอกปีนเนี่ยไม้โหคุณน่ะหลุมปอกปลาเนี่ยปอกပြီးတော့ตั้วชาไข่ในเฉยมาอ๋อไอ้บีอ่ะก่อนตั้วไม้กูเลยบ่มาไม่ได้แยกนี่อ๋อไม้กูเลยบอกว่าไม่ได้แยกพี่แล้วตัวปอกยาเนี่ยปอกชะไล่แต่หาไม้นิ้งกลุ๊กจริงๆอ๋อครับลงมาซ่าหน้าเปี่ยวกว่าอ๋ออืมเปี่ยวตัวพี่แล้วตู้โตจูได้เฉยมาไอ้มันติเป็ดมากัดนี่แหละหาเลี้ยงๆตาซ่าฤตาซ่าฤเปลี่ยนกောက်แท้พี่แล้วไอ้หลุโลดเลยฮะก็ตะลงซ่าเราไม่อยากอู้สออไอ้หาမျိုးนี่ตะเก้ตาสก้าฤบ่เนาะตะเก้ตื่นตื่นแก่ได้หาฤบ่เนาะไอ้หลุปုံสันမျိုးนี่ที่ตุ้ยอ่ะอดิก็တော့เสียอ่ะโหดีหลุမျိုးติค้านเนี่ยค้านแยกได้สราก็ลูกฤโตตะมุมทาลูกဟုတ်တယ်ဟုတ်တယ်ဒီလိုမျိုးသူတို့တွေဒီလောက်ထိနိုင်ငံတော်ရဲ့ဒါဘတ်ဂျက်တွေပေါ့နော်ဘဏ္ဍာငွေတွေကိုဒါစိတ်ထင်တိုင်းသုံးစွဲနေတဲ့ဒါသူတို့ဒီစစ်ဘုတ်ချုပ်တွေကပေါ့နော်ဟုတ်တယ်ဒီအောက်ခြေစစ်သားတွေအတွက်ပြည်စုံမှုအတွက်ကိုမစဉ်းစားပေးဘူးဟုတ်ဟုတ်ဟုတ်မင်းတို့ရှာကိုယ့်အောက်ရှာမိုင်းရှာကိုယ့်အောက်ချွန်ချင်းနဲ့ဆွဲရင်ဆွဲဟုတ်ဟုတ်မင်းတို့ကြိုက်သလိုရှာဒါပေမဲ့မင်းတို့တွက်ကိုတော့ပြည်စုံအောင်ဆိုတဲ့ပုံစံမျိုးမလုပ်ဘူးဟုတ်ကဲ့အဲ့လိုဘွာမျိုးတွေမှာသူတို့နေနေရတယ်ဟုတ်ဟုတ်အဓိကတော့ကျွန်တော်ပြောချင်တာဟိုလူတွေကိုတန်ဖိုးမထားတဲ့စစ်တပ်ကြီးဖြစ်နေဟုတ်တယ်ပြင်အဲ့စစ်တပ်ထဲမှာရှိတဲ့သူတွေအနေနဲ့လေမတို့ကိုတံမိုးအထားမခံရပါလားဆိုတဲ့ဟာအကုန်လုံးကြုံဘူးလေဟုတ်ဟုတ်ဒါဘေးတက်မှာပဲနေနေဟုတ်တယ်ဘလို့အစင်တန်းမျိုးပဲဖြစ်ဖြစ်ဟုတ်တယ်အရာရှိပဲဖြစ်ဖြစ်အခြားစင်ပဲဖြစ်ဖြစ်ဟုတ်တယ်အဲ့ခံစားချက်ကရှိကိုရှိတယ်ကြာရှိရဲ့ရှိဟုတ်အဲ့ခံစားချက်ကြီးရှိနေတဲ့အတွက်ပေါ့နော်အဲ့လိုမျိုးခံစားနေရတဲ့အတွက်အဲ့ဟာတွေကနေရုံထွက်စေချင်တာဟုတ်ဟုတ်ဟုတ်မတို့ကတံမိုးထားမခံရဘူးဆိုတဲ့ဟာကိုသိစေချင်ဟုတ်တယ်အဲ့ဆိုတော့ခုနလိုလေအသက်ကိုယ့်အသက်တော့ဘယ်ဟာမှအရင်မကြည့်ဘူးပြဟုတ်တယ်ဟုတ်ဒါပေမဲ့ကိုယ့်အသက်ကိုတော့မှတံမိုးမထားဘူးဆိုင်ခုနပြောလို့ပေါ့လင်းရင်ဘာဖြစ်သွားလဲဟုတ်တယ်အဲ့ဒီဘက်မှာဒါလင်းရင်ဆိုတာဒေါ်လာတန်းတန်းချီပြီးတန်သေးတယ်သိရမလားဟုတ်တယ်ဟုတ်တယ်ခုနလိုပြကြော်ပြမိုင်းရှာစက်တလုံးဘယ်လောက်မှမတန်ဘူးအဲ့ဒါပြတော့သိရမလားဒိုးစားလင်းရင်တော့တန်မလားဆရာကြီးဟုတ်တော့ဟုတ်တယ်ဘယ်လောက်မှမတန်ဘူးဒါပေမဲ့အဲ့လိုမျိုးတံမိုးထားမခံရဘူးအဲ့လိုဘွားမျိုးတွေကနေကျွန်တော်ရုံထွက်စေချင်ဟုတ်တယ်